హలో అండి, మీకు గుర్తుందా 4 మంత్స్ బ్యాక్ అయితే ఇలా బకెట్స్ తీసుకుని అందులో కనకాంబరం మొక్కలు అయితే పెట్టాం కదా. ఇదైతే సౌందర్య కనకాంబరం, చాలా రేర్ గా దొరుకుతాయంట మొక్కలు కూడా. దీని గురించి చాలా మంది ఎంక్వైరీస్ కూడా చేశారు. పూస్తే గనక ఎన్ని పూలు పూస్తున్నాయో మీరే చూస్తున్నారా. 1 మంత్ తర్వాత నుంచే పూయడం స్టార్ట్ అయినాయి. ఇంకా మా అమ్మ అయితే ఫ్లవర్స్ అన్ని రాలిపోతున్నాయని కోస్తుంటే మా బుడ్డోడు చూడండి ఎలా హెల్ప్ చేస్తున్నాడో. ఫ్లవర్స్ వాడు ఒక్కడే కొయ్యాలంట, మా అమ్మ కొయ్యకూడదంట. ఆ మొక్కను అలా ఊపుతుంటే మా అమ్మ అయితే భయపడిపోతుంది. వీడియో చూడకుండా కింద ట్యాగ్ చేస్తాను, ఒక లైక్ ఇచ్చి సబ్స్క్రైబ్ చేసేయండి.